囉嗦。哦，聽你無事係無？ 所長，請你同樣，同樣，同樣。 著佢死啊！兄弟啊，來，來，寫出一心，佮伊一拚。咱處理這款的環境，只是偷生，有啥物路用？眼前的幸福雖然享袂著，也著愛為著子孫鬥爭。托馬雷呢？無動欸！托馬雷呢？托馬雷呢？先生，大膽！鈴木さん，すいません，無動欸啊！ バカ野郎！前日个事，哪麼去盡毋順事？你自家煞走亂來！開車上你過去囉！ はい。待ってください、鈴木さん。天狗年，天狗年の薬見つけた。急いで来た。 講。 香那，來這香那裝綿綿，分吾屋下藥酒。去去咩路？𠊎聽講，小姐發著天狗年，故所𠊎來市場買。夜に届けます。 係分藥酒食，還係共下浸？ 都做得。 也有騙个，毋使分𠊎看。 啊？ バカ野郎！快！ 係，現在當好啊，有病醫病，無病共生。好食。 暗晡夜摎藥酒送過來，毋好變麼个鬼。 係。 行くぞ！ 係。屌佢阿伯！よしこさん。 本田さん、こんにちは。 有在該做藥个。恁久以前當輒看著你摎金德山來往。 哦，進前無細膩分蛇公咬著，輒輒去尋佢換藥仔。佢看𠊎行動無方便，就好意做𠊎。 またあいつそんなこと。金德山係个有差多級別个事情，滅多尿嘎嘎。しかも台中州長を飛び越して台北まで請願に行った。やはり彼とは少し距離を取った方がいいでしょう。連座の罪にならないように。 うん。ご忠告ありがとうございます。でも、本田さん、請練毋係正常管道係？ もちろん正しい方法です。ただ、村で誰かが請願したということになれば、我々入江村発祥の力が及ばなかったために、農民に上層機関への告発を許したということになります。毋係佇這位社長个心，佢會仰般好？ 日本でもそうですか？ 本国の状況と植民地とでは異なります。毋過よし子さん、你還係必須愛選擇做錯个事情，做毋得像陳德山恁呢亂來，你講係無？ 錯个事情。錯个事情，錯个事情。羅秀鳳，你做得到，無問題。你愛相信自家。錯个事情。有人在屋下無？德龍哥。 啊，昨暗出去个，有麼个事情係無？ 𠊎係來尋你个啊。 尋𠊎？哦，好，裡背請。來，你乜食一息。好食無？ 嗯，好食。冰冰涼涼，挺好食。 承蒙你曉𠊎个腳傷，𠊎毋知愛仰仔答謝你，故所就煮奧藥來。你正經係盡慶个先生。 無啦，𠊎無恁慶，還過𠊎毋係麼个先生啊。 做先生係做麼个啊？你下擺定著係一個出名个大先生。歹勢，𠊎係毋係講毋著麼个？ 𠊎無可能成為醫生呢。𠊎分學校退學了。這件事你先莫同蟬仔講，該央時為著分𠊎去讀書，蟬仔應承吾爸開這隻家，結果這下先生無麼斷了，還愛靠到退休，正經係了面子。 仰會？你曉𠊎个傷，對𠊎來講，你就係先生啊。還過你正轉來無幾久，就幫助當多人个啊。 當多人？ 像阿賢哥、阿四伯，當多耕田社。毋係你𢯭請面、𢯭借錢，佢兜仰有辦法繳地租？毋單止這兜耕田社，還有佢兜个屋下人，就盡感謝你啊！所定著還有當多你正做得到个事情。就算無在醫院，你還係做得行醫，還係做得救人啊！就算無做醫生，你還係做得做當多當多事啊！當多人需要你，𠊎乜盡需要你啊！𠊎係講，𠊎盡需要你教𠊎國語。 該毋就單淨你一儕？ 無啦，有當多人啦，像阿牛姊，佢兜乜想愛啊。好學國語就摎大人有話講，恁仔就毋會分大人為難呢。你講著無？好啦，拜託一下啦，你就開課教大家咩？好無？ 恁仔彼兜哦，彼兜有係小學生哦。 哦，𠊎兜無限定歲數啊。 好好好好，欸，阿生啊，算先生騙你哦，今晡日𠊎來哦，教人這兜莊下人哦，40公里文化欸。 阿牛姊，頭先恁仔講哦，暗晡夜8點哦。 好啊，你就莫多事啊，大人會尋麻煩啊。 恬恬啦，學加兜日本話，就做得摎日本鬼哦討公道欸。 阿牛姊，仰會啊？ 正毋知哦，這下大人來這哦，規條大路哦，就無一片淨欸。好得田妹來，遮點事个事哦，大家正無事。 麼个無事吧？全就佢兜搣出來个事情。哎喲！ 阿偉哥，你阿舅仰仔？ 就前兩日在田肚分蛇咬啊，講係無毒个蛇咬啊，毋過就係做毋會退。 分蛇公咬著，盡好啊！ 啊？ 哦，無啦無啦，𠊎係講吼，去德良哥屋下，佢有特效藥哦。𠊎分蛇公咬著，就係佢醫个。 那麼阿比哥，你暗晡夜乜過來𠊎屋下，𠊎有藥仔，無定著有效。 𠊎倈仔乜係呢，去衛生所吼，膏一禮拜，到這都還係腫个呢。 共下來，共下來，緊膏藥仔，緊上課。 無愛無愛，𠊎自家會衛生所。 哎喲，去啦，係無，叫你免忒啊！ 哎喲，你無免忒，會分人打到打死忒个啦！ 哦喲，起來呀！ 哎哎。賺大錢！ 田吉个核瘟病發到當遽，起先有核面裂傷、發燥傷陰。治療初期，以清熱、涼血、滋陰、解毒為主，三蘇性溫，開竅醒神，止痛解毒。五公有毒，味辛，歸肝經，顯光清熱，治肝熱。解毒。解瘟痛。看有幾痛呢？還有這个秘密武器。解毒賺大錢。 參妹， こんばんは。 你仰會來？ 𠊎摎鈴木桑約好个啊。 佢摎會社社長當在該罵青年个事情，𠊎勸你莫落去啊。 青年無重要欸。 麼个東西啊？ 歹勢啊，歹勢。秀鳳，毋使愁，事情大大細細，有𠊎就好勢好勢。 そうかしら。 一緒に。 はい、一緒に。 お前が。はい。はい。 皆様、所長、こんばんは。 何しに来たんだ？ 何しに来た？ 鈴木さん、これは飛天の薬用酒です。 這係麼个烏白个東西？拿開！ 這毋係普通个酒，這藥酒清熱解毒，放鹹菜、薑啊，放薑啊，就做得醫好癲狗熱。 盡得慘！毋知私藥酒係犯法个無？お前は牢屋に入るのか？ 受傷个官，還係希望大人做得摎這藥酒收起來。威力中需要康健个鈴木所長。雖然無嫌疑个，毋過學校該片，還係認定這行為傷害學校名聲，故所堅持將你退學。 德龍哥， 秀鳳，仰恁早來？ 今晡日係第一擺上課，𠊎想講來看下有麼个愛𢯭手个無？ 承蒙，該麻煩整理這兜紙筆。 好。著欸，這下德參帶等一罐怪怪藥酒去尋所長，毋知佢愛做麼个？ 好，𠊎知欸，𠊎問問看啊。毋使問，交分𠊎就著欸。乾杯しましょう。 乾杯！ 大埔个，你愛做哪一齣？ 這齣愛做錢幣面較大，等下順續摎人面皮討轉來。 莫亂來啊！社長，白米はどうですか？ 哦，あまり可愛くないな。 飲みましょう、飲みましょう。 はい。 ああ、強いですね。 あまり可愛くない。 佐藤さん、今日聽講，會社の銭、啪，勇ましい。 まあまあ。 何？会社全員の横っ面をお前が一人一人。 そう、一人残らず全部やってやりましたよ。 おー、そうなのか。 全力で。 お、どのくらいいった？ 全力で。 おお、このくらいか。 好，𫣆這下開始上課。 來，聽𠊎講，人，人。人類，人類。 人類。 擔心，心配する。 心配する。 安心，安心する。 安心する。 簡單，簡單だ。 簡單だ。 阿美哥，好欸。 這兜話像就聽大人講過呢。 著啊著啊，𠊎乜常常聽著呢。 著，這兜話在𫣆生活肚常常會用著个。對這兜簡單、基本个詞學起勢，分大家做得用正確个意思，摎順暢同志同會社溝通，用國語爭取自家个權利。 先生毋使心配する，做得安心する。日本語簡單だ。 哎，好，阿賢哥，講到盡好。 老妹待在大路邊，有買燒酒有買菸，手中來是金， 哦，優しい，哦。よしよしよし。おいで、おいで、おいで、おいで。 社長，社長。 おいで、おいで。 社長。 おいで。 佐々木さん、私です。 バカ。𠊎當然知你係秦德昌，毋恅著𠊎，參貓仔係無？ いえ。 麻將持ってきたのか？ はい、はい。これ、麻將、麻將。 さあ、来い来い、やるぞ。 やりましょう。 乜來。 社長，𠊎看你兜打就好。你算看看。 較多子耶，毋來，退佢打。 毋過𠊎毋曉打日本牌。 打台灣，大丈夫だ。 台灣哦，𠊎乜無麼曉打。重點，𠊎無幾多錢。 無麼曉，乜係曉。你有幾多，拿幾多。來，坐好。 既然小姐都恁仔講，該𠊎定著愛搞。 這下又係哪齣啦？ 該下係半仙，這下正開始做大戲。欸，下課了哦。哦，這國語還難學哦。 係啊。 承蒙先生呢？辛苦辛苦。欸，好，同𠊎照一下。 承蒙先生哈。 先生，さよなら。 さよなら。 承蒙先生。 さよなら。 欸，占卜娘，等𠊎一下欸。 阿飛哥，若傷口毋好碰著水，過兩日愛來換藥仔。 德龍啊，毋錯毋錯，先生，恁仔細，ありがとうございます。 どういたしまして。 さよなら。 さよなら。 好啦，走啦。 秀鳳，你先轉啊。賰个交分𠊎就好。 毋怕，會好个。 其實你國語講到盡好欸，這下教个就係盡基本个。對你來講，應該太簡單了。 無啦，𠊎知還有當多講毋著个地方。 本当に素晴らしい。 𠊎在宿舍做事，就係為著摎國語學變好。毋過有兜話𠊎講出來，自家乜試著怪怪，摎大人講个無共樣。𠊎乜毋知哪位毋著，又無人做得問。 你係有麼个問題，就做得留下來問𠊎。 做得無？會忒攪吵你無？ 毋會啊。 𠊎想講你應該盡無閒。 𠊎這下還做得無閒麼个事情啊？ 歹勢，𠊎又講毋著話仔，𠊎毋係這个意思。承蒙你肯教𠊎國語，𠊎實在毋知愛仰般感謝你。 也無麼个啦，𠊎盡佩服你，細頭恁無閒，還恁煞猛、恁上進。 你恁仔賞𠊎，𠊎會煞拚呢。𠊎從細就在彰化流浪，孤孤栖栖，無親無戚。試著世界當大，去哪就有兜仔驚。毋過𠊎識字過後，定定仔試著世界乜無𠊎想个恁得人驚。故所在該想，學國語就做得去台北看看啊，可能有機會過無共樣个人生。 𠊎正上台北个時節，乜摎你有共樣个心情。一隻生份个所在，無半隻熟事个人，試著盡孤寂。尾項堵著做共條褲个好朋友，跈等知識个累積，定定仔就試著世界就掌握到自家个手頭項。 德龍哥，台北生麼个樣仔啊？係毋係當靚？ どうもありがとうございます。 どういたしまして。こんなに礼がいいお客さんが珍しいです。 欸，無緣投欸，自家隨便。 欸，無鬧欸，無鬧欸，𠊎天光日就愛去台北演message。 恭喜哦，德龍！難怪哦，𠊎就在想，你就無來過這地方，仰會請𠊎兜食酒呢？來來來，食酒，食。 德龍哥，德龍哥，歹勢，𠊎無應該講到台北。 哦，無事啦，台北𠊎當熟，有機會定著會帶你摎燦妹去尪尪啊。 好，お願いします。 又愛過河壩，行大路啦！ 哎呀，順續洗腳咩？ 喂， 哎，毋使。 師公，你係老實斟著酒个哦！在蘇淑琴面前做戲，摎佢打牌，還挑事輸恁多錢，你上來這做麼个啊？ 𠊎挑事輸錢，你乜看得出來哦？毋會戇咩？ 你正戇！𠊎勸你莫過摎日本人搞伙，無會燒著自家。 燒若屁卵啊！無聽該蘇淑琴還講，天光日喊𠊎再過去打牌，還注文約酒。 你還愛輸？ 輸若屁卵啊！頭家先贏你！ 啊？ 仰會恁戇呢？哦。 咦？你摎牌偷出來哦？ 也有位个啦，手伸出來。哎。喲，紅中央無放好。喲，5萬哦！ 你會食枵哦？ 枵若屁卵！ 你係摎天借膽哦，連日本人都敢啊！ 哎呀，𠊎係摎吾錢討轉來。 欸，你該罐藥酒偷麼个啊？仰還有菜葉啊？送來笑。你摎巡查食酒係？你在該想麼个？燦妹，用鹽水同醉會較鬆爽。 𠊎知。哎，𠊎同你講哦，該阿德龍吼，還得哦。哎，昨晡吼無細義分蛇公咬著啊，啊結果去煏膏藥仔，哎，一暗晡都好欸，退紅欸，你看，好，你看，好，有無？哎呀，哎，阿比哥，毋信哦，問阿比哥啦。 哎，阿比哥，有影無影啊？麼个啊？講啊，蛇公咬去分阿德龍膏藥仔啊。 無啦，該𠊎之前去衛生所膏藥仔啦。 嗯，衛生所膏幾禮拜哦，較輸德龍一暗晡哦。對啊，OK啊，𠊎摎你講啊，衛生所開藥啊，日本人摎臺灣人無共樣啊。 嗯，假講个，人皇民呢，𫣆賤民呢。 毋成係啊，麼个賤民啊，佢兜摎𫣆當做頭生个。 頭生，講你啊，頭生。 毋單頭生，歸屋下人頭生啊。 係啊。仰轉來無幾多日，就摎人困社工啊？佢上來想愛做麼个啊？ 東方。 友出てないのに切るのか？いや、無麼曉，正經係無麼曉。 小喬，俊才殿，どうかお願いします。𠊎係正經無麼曉。 若無麼曉，仰知愛請人？囥忒，毋當曉。 小喬，すみません。𠊎係因為…… 因為？因為不爽為啥嘛？𠊎做分你毋係對你，拚佢嘴講咩？座咧。聽講若个親德郎，轉維利莊仔。仰形翻轉來？ 係啊係啊，佢轉來等實習。 若哥當久無轉，怕毋知𠊎轉到个情形。你愛好好同佢解釋。 小喬，吾哥就在讀書，哪日𠊎會帶佢來相借問。 利奇。 食飯。 上がりだ。撿錢。 さすがです。 若哥應該毋會像奴子，變得有个無个哦。 社長，兄はそんなことしません。 驚いたか？ 失禮します。 分到你就會恁呢，雞腸條肚，毋摎到哪會肯。其實，𠊎根本無計較，都係同貓仔狗仔搞定定。座咧。 はい。𠊎無騎車係無？老猴牯，生个猴，盡無機會出手。 參妹，你做麼个緊走落宿舍？ 先莫亂講，這係一個偉大个計畫。 𠊎勸你莫過賭欸，摎大人搞，無論係輸係贏，就毋係你搞得起个。 你這下係笑𠊎哦？ 參妹，你聽𠊎講，𠊎分社工咬到个時節，係你救到𠊎，還每日載𠊎去奉藥仔。𠊎正經盡承蒙你，你正經係一個好人。 在𠊎面頭前恁樣講，𠊎乜會敗勢呢。秀鳳，毋使愁，𠊎來打牌，係摎大人聯絡感情，堵好佢兜少一腳啊！ 你淨係一個耕田者，係有幾多錢摎大人聯絡感情？萬一出事情又牽連德龍哥。 德龍哥？德龍哥，德龍哥，又係德龍哥！就係因為佢去借錢，𠊎正來打牌，𠊎正想。你仰會摎別人共樣啊？都認為吾哥比𠊎較好。好啊，你兜愛恁樣想就恁樣想。 無人恁樣想啊！𠊎淨係關心你。為啥个事情毋係若哥去借錢，該兜耕田者仰結煞？你愛恁樣好，𠊎乜懶尸摎你講欸。 秀鳳，秀鳳，借錢，毋係例子。定著會成功。你淨係一個耕田者，係有幾多錢摎大人聯絡感情？萬一出事情又牽連德龍哥，𠊎淨係關心你。為啥个事情毋係若哥去借錢，該兜耕田者仰結煞？你愛恁樣好，𠊎乜懶尸摎你講欸。德龍。 秀鳳？你仰會在這哦 ？𠊎正好問你，你仰會還在這？毋係講好愛請𠊎看這樣戲哈？ 這正經係正經个？痛痛痛！ 歹勢歹勢，正經个，歹勢啦。 你个親妹係這個無？ 係啊，為著救失去聲个田狗仔，係啦。 親妹，歹勢啊，係𠊎誤會你啊。𠊎知，你乜係為著若哥好，希望遽遽摎錢還忒。𠊎無應該對你恁惡。秀鳳，其實𠊎中意你當久了。劉夢生，在這做麼个啦？𠊎正想問，你在這做麼个？ 無啊，捉鴨仔啊，𠊎愛斟藥酒个啦。 還在該捉哦？出事情仰結煞？你正經毋驚死？ 死若屁卵啊！無看該嘴齒斯斯去，食𠊎个口蘭藥酒，社工歸身就毋會用欸，該𠊎就繼續分佢解毒。 參妹，𠊎試著，𠊎還係莫過去摎蘇書記佢兜對拚好了。𠊎總試著會出事情。 你第一日識𠊎啊？𠊎麼儕？秦德參呢？雖然蘇書記係盡壞對付，毋過𠊎定著會代 威利莊个所有人 執法佢！ 你淨想著賺大錢啊？ 你講到恁呢，著，秀芳昨晡日對𠊎譴呢，佢講𠊎無愛過去打牌，佢乜愁𠊎拚毋贏蘇書記。毋過，𠊎愁就愁，做麼个愛分譴哦？ 喲，譴你哦。譴你過來哦。啊？麼个毋愛講嘛？啊！ 老古人講，男人一支嘴，無搭又無對，女人譴起來，真情又真愛。 男人一支嘴，無搭又無對，女人譴起來，真情又真愛。 你上來在該看麼个啊？ 無啦，做麼个？ 毋係愛尋該个 ？𠊎想通欸！屋下還有一罐藥酒，罅罅有出，也盡重要个係，女人譴起來，真情又真愛。 麼个意思啊？ 哎呀，就毋使尋A妹啦。 一下愛A，一下又無愛A。算了，愛A，還係無愛A吧。一路ちゃん、大丈夫？気をつけてね。 はい。啊！ 一路ちゃん、どうしたの？どうしたの？一路ちゃん、一路ちゃん。 大哥，大哥，大哥！ 一路ちゃん、我慢してね。もうすぐよ。大哥，遽兜仔，行順看該條較遽。 哦。 會斷經呢，像个藥仔，你自家在屋下膏膏就好了。 承蒙先生，𠊎阿爸講，省你个藥仔錢，下二擺愛共下還。 無要緊，你先摎送用好。 承蒙先生，承蒙先生。 有無拿錢啊？啊？ 秀芳，仰仔？ 搶救一路ちゃん，佢分蛇公咬著了。 喲，這麼人个細人哦？ 就係佢受傷个呢。 啊！哎呀，該你都事情大條了啦。 薬を塗ったらすぐに良くなるよ。大丈夫ですよ。 小先生。 なんだって蛇に、バカモン！ すみません、お許しください。 秀芳，你在想麼个？天光日，𠊎摎吾哥借个錢賺轉來就好了，係無？ 真的慘，あのバカ野郎！ 你給我滾出來！分𠊎驚心毋敢來。仰子你𠊎同去懷，日夜相思真